హలో, హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. మాతాజీ, నేను ఎన్రోల్ అవుతూ ఉంటే రిజిస్టర్ అవ్వట్లేదు మాతాజీ క్విజ్కి. మాతాజీ క్లాస్ అయినాక లాస్ట్లో చెప్తాను మాతాజీ. ఓకే, థ్యాంక్ యూ. ఓకే, హరే కృష్ణ. ఈరోజు భగవద్గీతలోని 2వ అధ్యాయం సాంఖ్యయోగం. అందరికీ కూడా స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామిన్యితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశతారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. 2వ అధ్యాయం పేరు సాంఖ్యయోగం, అంటే ఆత్మకు సంబంధించిన యోగము, ఆత్మజ్ఞానం. ఆత్మ అంటే ఏమిటి, ఇవన్నీ కూడా ఇక్కడ తెలుసుకుంటాము. అయితే ఈ 2వ అధ్యాయం యొక్క ప్రత్యేకత ఏమిటి అంటే, మొత్తం భగవద్గీత సారం అంతా కూడా ఈ 2వ అధ్యాయంలో బ్రీఫ్గా, అంటే క్లుప్తంగా చెప్పబడినది. ఆ తర్వాత మళ్ళీ ప్రతి విషయం గురించి 3వ అధ్యాయం నుంచి మనం వివరంగా మాట్లాడుకుంటాము. కానీ ఈ అధ్యాయంలో మొత్తం అన్ని విషయాలు కూడా క్లుప్తంగా చెప్పబడ్డాయన్నమాట. అందుకని 2వ అధ్యాయాన్ని సాంఖ్యయోగం అని, గీతా సారాంశం అని కూడా అంటారు. సో మొట్టమొదట సంజయ ఉవాచతో ప్రారంభమవుతుంది. సంజయ ఉవాచ తం తథా కృపయావిష్ట మశ్రుం అపూర్ణాకులేక్షణం విషీదంతమిదం వాక్యం ఉవాచ మధుసూదన. సో మనకి మీకు గుర్తుంటే ఫస్ట్ చాప్టర్ ఎలా ఎండ్ అయింది, దాని పేరే అర్జున విషాద యోగం. అంటే అర్జునుడు ఈ బంధువులందరినీ చూసి ఏ రకంగా అయితే కృంగిపోయాడో, వీళ్ళందరినీ ఎందుకు 5 కారణాలు కూడా చెప్పుకున్నాం ఎందుకు కృంగిపోయాడు అంటే, 1 కరుణ, దయ, వీళ్ళందరినీ నేను ఎలా చంపాలి. 2 వీళ్ళందరినీ చంపితే నాకు సుఖమే ఉంది, అప్పుడు ఏ రాజ్యం వచ్చినా కూడా అందరూ పోయాక ఇంకా సుఖమే ఉంది. 3వది ఏమిటి, నాకు పాపం కూడా మనం ఇలా చేయటం కరెక్ట్ కాదు. 4వది కులనాశనం, వంశనాశనం జరిగిపోతుంది, వంశనాశనం అందరూ పోవటంతో పిల్లలు ధర్మం ఏదో అధర్మం ఏదో తెలియక వంశాలన్నీ కూడా అధర్మ పాలైపోతాయి, వంశనాశనం జరుగుతుంది. అది 4వది. కుటుంబ సాంప్రదాయాలన్నీ కూడా పోతాయి అని చెప్తాడు. 5వది ఏమిటి అంటే, ఈ కారణాలన్నిటి వల్ల కూడా నేను నిశ్చయం తీసుకోలేని స్థితిలో, అనిశ్చయ స్థితిలో ఉన్నాను అని చెప్పి ఈ 5 కారణాలతో దుఃఖంగా గాంధీవాన్ని కింద పెట్టి ఆ రథంలో కూర్చుండిపోయి
పోయాడు అన్నది మనం నిన్న చూసాం ఎండ్ ఆఫ్ ఫస్ట్ చాప్టర్లో. ఇది ఇప్పుడు సంజయుడు, మళ్ళీ మీకు గుర్తుంటే ధృతరాష్ట్రుడికి సంజయుడు జరిగిందంతా కనపడుతోంది, ఆయనకు చెప్తున్నాడు, ఆయనకు ధృతరాష్ట్రుడికి తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం. ఈ రకంగా దయార్ద్రు హృదయుడితో అయ్యి దుఃఖంగా అయ్యి కళ్ళ నిండా అశ్రుపూర్ణాకులేక్షణం అంటే కంటి నిండా నీటితో విషీదంతం ఇదం వాక్యం దుఃఖభూరితంగా ఈ రకంగా ఉన్నటువంటి అర్జునుణ్ణి చూసి ఉవాచ మధుసూదన, శ్రీకృష్ణుడు ఈ విధంగా పలికారు. సో మనసు కృంగిన వాడై శోకతప్త హృదయంతో విషాదపూరితమైన హృదయంతో కంటి నిండా నీరు నిండి ఉన్న అర్జునుడిని చూసి శ్రీకృష్ణుడు ఈ విధంగా పలికారు అని చెప్పి ఇక్కడ చెప్తున్నారు. మనకి ఈ చిత్రంలో కూడా కనిపిస్తోంది అర్జునుడు దుఃఖంగా ఉండటం, శ్రీకృష్ణుడు చూస్తూ ఇవంతా విని ఆయన చెప్పిందంతా ఇప్పుడు ఆయన మొదలుపెట్టారు మాట్లాడటం. చూద్దాం ఏమంటున్నారో. శ్రీ భగవానువాచ కుతస్త్వాకష్మలం ఇదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. అర్జున, ఇలాంటి కుతస్త్వాకష్మలం ఇదం, ఇలాంటి సమయంలో అంటే ఇలాంటి క్లిష్ట సమయంలో అంటే యుద్ధం చేయటానికి వచ్చి నువ్వు రెడీగా అందరూ ఇంతకు వేల మంది అందరూ కూడా ఇక్కడ సమావేశం అయ్యారు యుద్ధానికి. మనం చేయవలసింది ఏమిటి, మనం చేయవలసిన పని ఏమిటి, మనందరం వచ్చింది యుద్ధానికి. ఇలాంటి క్లిష్ట సమయంలో నీకు ఇలాంటి బుద్ధి ఎందుకు వచ్చింది, నీకు ఇటువంటి బుద్ధి రావటం ఏమిటి ఈ సమయంలో? అనార్యజుష్టం అంటే ఇది ఆర్యులకు అంటే గౌరవనీయులైన వ్యక్తులకు, రాజులకు రాదగిన బుద్ధి కాదు. అస్వర్గ్యం, నీకు స్వర్గప్రాప్తి కూడా ఉండదు ఇలాంటి ఆలోచనలు ఉంటే గనక. అకీర్తికరం, నీకు కీర్తి కూడా ఉండదు, గౌరవం కూడా ఉండదు. సో ఇలాంటి క్లిష్ట సమయంలో నీకు ఇలాంటి బుద్ధి ఎందుకు ఉద్భవించింది? ఇది గౌరవనీయమైన వ్యక్తికి తగదు. అనార్యజుష్టం, అస్వర్గ్యం, ఉన్నత లోకాలకు దారితీయదు. నీకు స్వర్గలోక ఉన్నత లోకాలకు దారితీయకపోగా నీకు అకీర్తికరం, నీకు ఇంకా అపకీర్తి కూడా కలుగజేస్తాయి ఇటువంటి ఆలోచన అని చెప్పి చెప్తున్నారు. అప్పుడు అర్జునుడు ఏమంటున్నాడు ఈ మాట విని? అర్జున ఉవాచ కథం భీష్మం అహం సంఖ్యే ద్రోణం చ మధుసూదన ఇషుభి ప్రతియోత్స్యామి పూజార్హ వరిసూదన. సో వరిసూదన, శత్రు సంహార, ఓ మధుసూదన, పూజార్హులు కదా నాకు భీష్మద్రోణాదులు, వీళ్ళని ఇషుభి ప్రతియోత్సామి, బాణాలతో నేను ఎలా ఎదుర్కొంటాను వీళ్ళని, బాణాలతో నేను ఏ విధంగా వాళ్ళ మీద బాణప్రయోగం చేయలేను నేను, వాళ్ళు నాకు పూజార్హులు భీష్మద్రోణాదులు అని అర్జునుడు అన్నాడు. ఇంకా ఏమంటున్నాడు అర్జునుడు? ఇదొక ఇంపార్టెంట్ శ్లోక అన్నమాట. కార్పణ్యదోషోపహత స్వభావా పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేత యచ్ఛ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాధి మాం త్వాం ప్రపన్నం. కార్పణ్యదోషోపహత స్వభావ అంటే మమకారం అనేటటువంటి దోషంతో నేను పృచ్ఛామి త్వాం అంటే నేను ధర్మ సమ్మూఢ చేత, నేను ధర్మమేదో తెలియని ఒక అయోమయావస్థలో ఉన్నాను. సో నువ్వు నాకు చెప్పు ఏమిటి? యచ్ఛ్రేయస్యా నిశ్చితం బ్రూహి తన్మే, ఏది శ్రేయస్కరమో నువ్వే నాకు చెప్పు. శిష్యస్తేహం షాధిమాం, శిష్యస్తేహం అహం నేను, శిష్యస్తే నీ శిష్యుడను, షాధిమాం త్వాం అంటే నాకు నువ్వు, షాధి చెప్పు, మాం నువ్వు, త్వాం నాకు, ప్రపన్నం నిన్ను శరణు వేడుతున్నాను. అంటే నేను నీ శిష్యుడను, నువ్వు నాకు చెప్పు, నిన్ను నేను శరణు వేడుతున్నాను. ఏం చెప్పమంటున్నాడు? యచ్ఛ్రేయస్యాన్ నిశ్చితం,
ఏది శ్రేయస్కరమో నిశ్చయంగా నాకు కరెక్ట్గా బ్రూహి చెప్పు, తన్మే నువ్వు నాకు అని చెప్పి చెప్తున్నాడు అనమాట. సో ఈ కార్పణ్య దోషం చేత, కార్పణ్య దోషం అంటే ఈ మమకారము వీటి వలన ఏర్పడినటువంటి ఈ మాయ, ఈ యొక్క భ్రాంతులతో, ఈ దోషంతో నేను ఇప్పుడు నా కర్తవ్యం ఏమిటో తెలియని స్థితిలో పడిపోయాను. ధర్మ సమ్మూఢ చేత నా ధర్మం ఏమిటో, ధర్మం అంటే నేను చేయవలసిన పని ఏమిటో, నా రెస్పాన్సిబిలిటీ ఏమిటో తెలియట్లేదు నాకు ఇప్పుడు. సో నువ్వే చెప్పు, యశ్రేయస్యాన్ నిశ్చితం బ్రూహి తన్మే. సో నువ్వు నాకు ఏది శ్రేయస్కరమో నువ్వు నాకు చెప్పు. నీ శిష్యుడను, నిన్ను శరణు వేడుతున్నాను, దయచేసి నాకు చెప్పు. ప్రపన్నం అంటే శరణు వేడటం. ఇక్కడ ఈ లాస్ట్ సెంటెన్స్ కూడా చాలా ఇంపార్టెంట్. నీ శిష్యుడను, నిన్ను శరణు వేడుతున్నాను అని ఎప్పుడైతే అర్జునుడు శరణాగతితో ఈ రకంగా ప్రార్థించాడో అప్పుడే భగవద్గీత అర్జునుడికి చెప్పబడినది. ముందు నేను ఇవన్నీ ఎలా చేస్తాను, నా వాళ్ళని ఎలా చంపుతాను, నాకేమి తెలియట్లేదు దుఃఖంగా అలా కూర్చున్న మనిషితో ఫస్ట్ ఏమన్నారు, నీకు ఈ సమయంలో ఇలాంటి బుద్ధి కలగటం కరెక్ట్ కాదు, గౌరవకరం కాదు, కీర్తికరం కాదు, నీకు స్వర్గలోక ప్రాప్తులు కానీ పైలోకాలు కూడా రావు ఇలాంటి ఆలోచనలతో అని చెప్పటం జరిగింది భగవంతుడు. కానీ ఎప్పుడైతే ఈ అర్జునుడు నేను నీ శిష్యుడను, నిన్ను శరణు వేడుతున్నాను, ఏది చెయ్యాలో నాకు నువ్వు దయచేసి నాకు ఉపదేశించుము అని ఎప్పుడైతే అడిగాడో, ఏది నువ్వు చెయ్యాలో నాకు తెలియట్లేదు, నువ్వు నాకు చెప్పు, నేను నీ శిష్యుడని నిన్ను శరణు వేడుతున్నాను. ఈ రెండు మాటలు ఇక్కడ ఇంపార్టెంట్ అన్నమాట. నీ శిష్యుడని అన్నాడు, నిన్ను శరణు వేడుకుంటున్నాను అన్నాడు. అప్పుడే భగవంతుడు భగవద్గీతను, సో భగవద్గీత వినాలంటే కూడా ఆ భావం ఉండాలన్నమాట. ఏది భగవంతుడికి మనం వినాలి, ఆయన చెప్పేది ఆ భక్తిభావం, ఆయనను శరణు వేడేటటువంటి భావము అది ఉన్నప్పుడే ఆయనకు అర్జునుడికి అది చెప్పటం జరిగింది. సో ఈ భగవద్గీత ఇంట్రెస్ట్గా సిన్సియర్గా చదవటం కూడా భగవంతుడి యొక్క కృపయే అని మనం అనుకోవాలన్నమాట. ఆ కృప రాబట్టే మనకి చదువుకునే అవకాశం, తెలుసుకునే అవకాశం కూడా కలిగింది. ఇదంతా కూడా భగవంతుడి యొక్క దయ. సంజయ ఉవాచ ఏవముక్త్వా హృషీకేశం గుడాకేశ పరంతప నయోత్స్యైతి గోవింద ముక్త్వా తూష్ణీం బభూవః. సో సంజయుడు ఇప్పుడు చెప్తున్నాడు, శత్రువులను తప్పింపజేసేటటువంటి అర్జునుడు పరంతప అంటే శత్రువులను భయపెట్టేవాడు, నాశనం చేసేవాడు అని అర్థం. ఎవరు? అర్జునుడు. అలాంటి అర్జునుడు గుడాకేశ అని కూడా అంటున్నారు. గుడాకేశ అంటే ఏం చెప్పుకున్నాము? తమో గుణాన్ని జయించినవాడు, అజ్ఞానాన్ని జయించినవాడు, చీకటిని జయించినవాడు. దాని యొక్క లోపల అర్థం, అంతరార్థం ఏమిటి అంటే తమో గుణాన్ని జయించినవాడు, అజ్ఞానాన్ని జయించినవాడు అని. తమో గుణం అంటే అజ్ఞానం కాబట్టి మనం ఈ 3 గుణాలు చదువుతాం. 3 గుణాలు ఉన్నాయి, సత్వరజస్ తమో గుణాలని. సత్వగుణం అంటే మంచితనం, రజోగుణం అంటే విపరీతమైన కోరికలతో, ఆరాటంతో, ఆందోళనలతో ఎక్కువ సాధించాలనేటటువంటి మనస్తత్వం. తమో గుణం అంటే అజ్ఞానంతో ఒక రకమైనటువంటి చెడు మార్గాల్లో కూడా వెళ్ళగలిగేటటువంటి మనస్తత్వం, ఎక్కువగా నిద్రపోవటం, కొంచెం బద్ధకంగా ఉండటం, ఇవన్నీ కూడా తమో గుణం కిందే వస్తాయి. సో తమో గుణాన్ని అంటే అజ్ఞానాన్ని, చీకటి అనే అజ్ఞానాన్ని జయించినవాడా అని అర్థం. గుడాకేశ అంటే అర్జునుడు అనమాట. సో గుడాకేశ పరంతప అని అర్జునుడిని సంబోధిస్తూ చెప్తున్నాడు సంజయ్ అర్జునుడి గురించి ఈ రకంగా. ఇలా మాట్లాడి హృషీకేశం అంటే ఇంద్రియాలను నియంత్రించే వాడు. ఎవరు? భగవంతుడు. శ్రీకృష్ణుడికి ఇంకొక పేరు హృషీకేశ. సో ఇలా శత్రువులను తప్పింపజేసే అర్జునుడు శ్రీకృష్ణుడితో, గోవింద ఇంక నేను యుద్ధం చేయను, నయోత్స్యైతి గోవింద ముక్త్వా తీష్ణుం బభూవః, ఇక నేను యుద్ధం చేయను గోవింద అని చెప్పేసి ముక్త్వా తీష్ణుం మౌనంగా ఉండిపోయాడు అని చెప్పి. సో ఇదంతా చెప్పి నేను భీష్మ ద్రోణాదులను చంపలేను అని చెప్పి కృష్ణుడితో ఇంకా నేను యుద్ధం చేయలేను గోవింద అని చెప్పి మౌనంగా
కూర్చున్నాడనమాట. అప్పుడు శ్రీ భగవానువాచ, ఇప్పుడు నుంచి ఇంకా మొదలుపెట్టి చెప్తున్నారు. ఇక్కడ నుంచి మనకు 11th శ్లోక నుంచి 30th శ్లోక వరకు ఆత్మజ్ఞానం గురించి భగవంతుడు ఫస్ట్ బోధించటం జరుగుతుందన్నమాట. ఏమిటో చూద్దాం ఈ ఆత్మను గురించి ఏం చెప్పారు. అశోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాంశ్చ భాషసే గతాసూన గతాసుంశ్చ నానుశోచంతి పండిత. సో అశోచ్యానన్వశోచస్త్వం అంటే దుఃఖించకూడని విషయం గురించి నువ్వు దుఃఖిస్తున్నావు. ప్రజ్ఞావాదాంశ్చ భాషసే, ఎంతో తెలిసిన పండితుల్లాగా నువ్వు మాట్లాడుతున్నావు, ఎన్నో నీకు అన్నీ తెలుసు అన్నట్లుగా నువ్వే చెప్తున్నావు. గతాసూన గతాసూంశ్చ, సో పోయిన వాళ్ళ కోసం కానీ ఉన్న వాళ్ళ కోసం కానీ నాను శోచంతి పండిత అంటే పండితులైన వారు వివేకవంతులు ఎవ్వరూ కూడా దుఃఖించరు. సో నువ్వేదో పెద్ద పాండిత్యంతో కూడిన మాటలేదో మాట్లాడుతున్నావు, దుఃఖింపకూడని దానికోసం దుఃఖిస్తున్నావు నువ్వు. వివేకవంతులైన వారు నిజంగా గతాసూన గతాసూంశ్చ, పోయిన వాళ్ళ కోసం కానీ లేదా ఉన్న వాళ్ళ కోసం కానీ వివేకవంతులైన వాళ్ళు చనిపోయిన వారి గురించి కానీ బ్రతికున్న వారి గురించి కానీ ఏమీ దుఃఖించరు అని చెప్పి భగవంతుడు ఫస్ట్ చెప్పారు. ఇదేమిటి ఇలా అంటున్నారు, చనిపోయిన వాళ్ళ కోసం దుఃఖించకుండా ఎవరు ఉంటారు అని మనకు వెంటనే ఒక డౌట్ వస్తుంది. దాని గురించి ఇంకా ఇప్పుడు చూస్తాం. మళ్ళీ ఏమంటున్నారు నెక్స్ట్, నత్వేవాహం జాతునాసం నత్వం నేమే జనాధిపాః నచైవ న భవిష్యామః సర్వే వయమత పరం. సో నేను కానీ నువ్వు కానీ ఈ రాజులందరూ కానీ ఇక్కడ ఉన్నవాళ్ళు లేని సమయం అనేది లేదు. ఇప్పుడేదో ఇక్కడ ఉన్నాము, ఇప్పుడే ఉంటాము, తర్వాత పోతే ఉండము, ఇంతకు ముందేమో 100 ఏళ్ల క్రితం మనం ఎవరో లేము అని నువ్వు అనుకోవద్దు. మనం అందరం కూడా లేని సమయం అనేది లేదు. ఇక ముందు కూడా మనం ఉండకుండా ఉండము. ఇదేమిటి ఎప్పుడూ ఉంటామంటున్నారు, మనం కొన్ని రోజులే కదా ఉంటారు ఎవరైనాను, ఒక 100 ఏళ్ళో 50 ఏళ్ళో 70 ఏళ్ళో అని మనందరికీ డౌట్ వస్తుంది. ఏమిటి ఇలా అంటున్నారు, ఏమిటో ఎందుకంటున్నారో చూద్దాం. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తే ధీరస్తత్ర న ముహ్యతి. సో దేహినోస్మిన్, సో దేహధారి ఈ దేహంలో ఎలా అయితే ఈ దేహం కౌమారం అంటే మన శరీరం కౌమారం అంటే చిన్నప్పుడు స్థితి, యవ్వనం తర్వాత కొంచెం పెద్ద అయిన తర్వాత బాల్యం నుంచి యవ్వనానికి, తర్వాత జర అంటే ఓల్డ్ ఏజ్ వృద్ధాప్యం అన్నమాట, ఆ తర్వాత వృద్ధాప్యం అంతే కదా. మనం చిన్న బేబీ నుంచి కౌమారం నుంచి యవ్వనానికి వస్తాం, యవ్వనం నుంచి ఇంకా పెద్దవాళ్ళం అవుతాం, చివరికి వృద్ధాప్యంలోకి వస్తాం. అది ఏమిటి, మన బాహ్య శరీరం కనిపించే మన శరీరం ఈ రకంగా మార్పులు చెందుతూ ఉంటుంది. అదేవిధంగా దేహాంతర ప్రాప్తి తథా దేహాంతర ప్రాప్తి, అదేవిధంగా దేహం అంతమైన తరువాత ఈ దీనికి వేరే దేహం, దేహినోస్మిన్ వేరే దేహం వస్తుందన్నమాట, ప్రాప్తం అవుతుంది. ఈ దేహం ఎండ్ అయిపోయిన తర్వాత ఇంకొక దేహం ప్రాప్తమవుతుంది. ఎవరికి, ఈ లోపల ఉన్నటువంటి మన ఆత్మకు. ఈ కౌమార్యం, యౌవనం, మరి వృద్ధాప్యం ఇవన్నీ కూడా బాహ్య శరీరానికి మాత్రమే. లోపల ఉన్న ఆత్మ ఈ శరీరం శిథిలమైపోయిన తర్వాత అది వేరే శరీరంలోకి వెళ్తుంది అని చెప్పి చెప్తున్నారు. సో దేహధారి అంటే ఈ దేహంలో అంటే లోపల ఉన్నటువంటి ఆత్మ ఈ దేహంలో బాల్యం నుంచి యవ్వనానికి, దాని నుంచి ముసలితనానికి క్రమంగా ఈ దేహం ఎలా అయితే సాగిపోతుందో అదేవిధంగా మరి దేహాంతర ప్రాప్తి, ఈ దేహం పోయిన తర్వాత ఈ జీవాత్మ మళ్ళీ ఇంకొక దేహంలోకి ప్రవేశిస్తుంది. సో ధీరస్తత్రన ముహ్యతి, వివేకవంతులు, ధీరులు అంటే ఇక్కడ వివేకవంతులు, తెలిసిన వాళ్ళు, ఈ విషయం అర్థం చేసుకున్న వాళ్ళు ఈ విషయంలో నా ముహ్యతి ఏమీ ఆందోళన పడరు. సో ఏదో పోతామని అనుకుంటున్నావు, ఈ శరీరంలో నుంచి ఇది వదిలి ఆత్మ వేరే శరీరంలోకి వెళ్తుంది. సో మొట్టమొదట మనం భగవద్గీతలో నేర్చుకుంది ఏమిటి అంటే ఇక్కడ ఏమర్థమవుతుంది,
శరీరం పోతుంది కానీ నీ ఆత్మ ఎక్కడికి పోదు, అది వేరే శరీరంలోకి వెళ్తుంది అని చెప్తున్నారు. అంటే అర్థం ఏమిటి? నువ్వు ఈ శరీరాన్ని కాదు, బాహ్య శరీరం కాదు, నువ్వెవరివి, లోపల ఉన్నటువంటి ఆత్మవు నువ్వు అని చెప్పి చెప్తున్నారు. సో ఈ బాహ్య ఆత్మవి అంటే ఇప్పుడు ఇక్కడ మనం ఒక బొమ్మ చూస్తున్నాం, ఒక కుర్రవాడిది. అతను నా చేతులు, నా కళ్ళు, నా నోరు, నా ముక్కు, నా చెయ్యి, నా కాళ్ళు, ఇవన్నీ ఇట్లా చెప్తున్నారు. నా కళ్ళు, నా ముక్కు అంటున్నాం కానీ నేను ముక్కు, నేను కళ్ళు అనడం లేదు కదా. మనం ఈ శరీరం కాదన్నమాట, నా యొక్క కళ్ళు అంటున్నాం. ఎవరు అన్నా అంటే లోపల ఉన్నటువంటి ఆ జీవాత్మ. అది మనకి ఇక్కడ ఈ చిత్రంలో మనం చూస్తున్నాము. సో ఇక్కడ ఇప్పుడు కారు ఉన్నదంటే లోపల డ్రైవర్ లేనిదే కారు నడవదు, అవునా? సో అలాగే మన బాడీ కూడా లోపల మన ఉన్న ఆత్మ ఉన్నంత వరకే మనకు ఆ బాడీలో చైతన్యం అనేది ఉంటుంది. ఆత్మ లేనప్పుడు ఈ శరీరంలో చైతన్యం అనేది ఉండదు. సో ఇకపోతే ఈ బాహ్య శరీరం ఏమిటి అంటే, కాబట్టి మనము లోపల ఉన్న ఆత్మ కానీ ఈ బాహ్య శరీరం కాదు. ఇది 4 రోజుల నుండి పోయే శరీరం. మన ఆత్మ మాత్రం ఈ శరీరం పోతే ఇంకొక శరీరంలోకి వెళ్తుంది అని చెప్తూ ఈ బాహ్య శరీరం ఎలా చేయబడింది అంటే పంచభూతాలతో తయారవ్వబడినది. ఏమిటి పంచభూతాలు? భూమి, అగ్ని, నీరు, భూమి, ఆకాశము, వాయువు, ఈ 5 కూడా పంచభూతాలు. సో ఈ బాహ్య శరీరం ఈ పంచభూతాలతో తయారైందనమాట. సో ఏదైనా సరే రూపం కనపడుతోంది, ఒక ఫామ్ అనేది, ఆకారం అనేది ఉంది అంటే ఈ ప్రపంచంలో ఏదైనా సరే, మన శరీరమే కాదు, ఏదైనా సరే ఈ ప్రపంచంలో ఒక ఆకారం అనేది ఉంది అంటే అది పంచభూతాలతో తయారవ్వబడినది. పంచభూతాలంటే మళ్ళీ అగ్ని, నీరు, ఆకాశము, వాయువు, ఈ 5 అన్నమాట. ఈ 5తో తయారవ్వబడింది. మన శరీరం ఏమిటి? జంతువుల శరీరం అయినా సరే, పక్షి అయినా సరే, పర్వతమైనా సరే, ఆ చెట్టు అయినా సరే, కదిలేవైనా కదలనివైనా ఒక ఆకారము అనేది ఉన్నది అంటే అది పంచభూతాలతో తయారైనటువంటిదే. అది ఒకటి. ఇప్పుడు మనం ముఖ్యంగా తెలుసుకోవాల్సింది, అలా తయారైన ఈ శరీరం పర్మనెంట్ కాదు. అది ఉన్ననాళ్ళు ఉంటుంది, ఆ తర్వాత కొన్నాళ్లకు పోతుంది. పోయినప్పుడు ఆ లోపల ఉన్న జీవాత్మ వేరే శరీరంలోకి వెళ్తుంది. అంతేకాని మనము ఈ బాహ్య శరీరం కాదు, నువ్వేదో వీళ్ళందరూ పోతారేమో అనుకుంటున్నావు. ఎక్కడికి పోయేది లేదు. వాళ్ళు ఇంతకు ముందు ఎప్పుడు లేనిది లేదు, పూర్వంలో కూడా ఉన్నారు, ఇక ముందు వాళ్ళు ఉండరు అని కూడా నువ్వు అనుకోవటానికి లేదు. అందరూ ఎప్పటికీ ఉంటారు. ఎందుకు అంటే ఆత్మ ఈ శరీరం పైన వేరే శరీరంలోకి వెళ్తుంది. మనము ఈ కనపడే శరీరం కాదు, మనం లోపల ఉన్న ఆత్మ, అది ఏమీ కూడా అవ్వదు అని చెప్తున్నారు అన్నమాట. మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదాః ఆగమాపాయినో నిత్యా తాం స్థితిక్షస్వ భారత. సో ఇంకా ఏం చెప్తున్నారు? నాకు సుఖం లేదంటున్నాడు కదా అర్జునుడు. వీళ్ళందరినీ చంపితే ఇంకా నాకు సుఖమేముంది, అంత దుఃఖమే, నేను ఇంకా వీళ్ళని చంపి ఉపయోగం ఏముంది అని అంటున్నాడు. కాబట్టి ఇక్కడ ఈ శ్లోకంలో ఏం చెప్తున్నారు? మాత్రాస్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖద. సో ఈ సుఖ దుఃఖాలు ఎలాంటివి అంటే శీతోష్ణాలు, చలికాలము, ఉష్ణ అంటే వేడి, ఎండాకాలము ఎలా అయితే వచ్చిపోతూ ఉంటాయో అలాగే ఈ సుఖ దుఃఖాలు కూడా వచ్చిపోతూ ఉంటాయి. ఏది కూడా పర్మనెంట్గా ఇక్కడ ఉండదు. మరి శీతాకాలం వస్తే ఎప్పటికీ ఉంటుందా? కొన్నాళ్ళు ఉంటుంది, వెళ్ళిపోతుంది. అలాగే ఎండాకాలం వచ్చిందంటే అది కూడా కొన్నాళ్ళు ఉంటుంది, వెళ్ళిపోతుంది. ఏ రకంగా అయితే ఈ శీతోష్ణాలు, చలి, వేడి, ఈ సీజన్స్ ఎలా అయితే పోతున్నాయో ఈ ఋతువులు, అదేవిధంగా కష్టసుఖాలు కూడా ఎప్పటికీ ఉండవు, వస్తూ ఉంటాయి, పోతూ ఉంటాయి. అది వాటి యొక్క లక్షణం. కాబట్టి తాం స్థితిక్షస్వ భారత ఆగమాపాయినో నిత్య అంటే ఎప్పుడు కూడా ఇలా వస్తూ పోతూ ఉంటాయి సుఖం. మరి అంతే కదా, ఏదో ఈరోజు సుఖంగా ఉన్నాం, పోయి మనకి ఇది వచ్చింది అది వచ్చిందని మనం ఆనందించవచ్చు. రేపు ఇంకేదో ప్రాబ్లం వచ్చి మళ్ళీ కష్టం వచ్చింది అనుకుంటాం. సో ఏది కూడా మనకి పర్మనెంట్ సుఖం అని మనం ఎప్పుడూ అనుకోము. అలాగే పర్మనెంట్ దుఃఖం అని కూడా అనుకోము. దుఃఖం అని ఈరోజు అనిపించవచ్చు, 4 రోజులు పోయినాక ఆ దుఃఖం తగ్గుతుంది. సో మళ్ళీ ఇంకేదో వస్తే ఆనందిస్తాము, మళ్ళీ 4 రోజులు పోతే ఇంకే
ఇంకేదో అవుతుంది, మళ్ళీ దుఃఖిస్తాం. ఈ సుఖ దుఃఖాలు ఆగమాపాయనో నిత్య ఎప్పుడూ వస్తూ పోతూ ఉంటాయి. ఏది మన చలికాలం ఎండాకాలం వచ్చినట్టు. తాం స్థితి క్షస్వ భారత. సో మనిషి వాటిని కలత చెందకుండా ఓర్చుకోవటం నేర్చుకోవాలి తప్పనిసరిగా. ఇది మన యొక్క ఇంద్రియ అనుభూతి వల్ల మనకు అనిపిస్తోంది. మాత్రా స్పర్శాస్తు, మన యొక్క మాత్ర అంటే ఇంద్రియాలు, వాటి వలన మన ఇంద్రియాల యొక్క అనుభూతి. మన ఇంద్రియాలంటే ఏమిటి నేను చెప్పుకున్నాం, కళ్ళు, ముక్కు, చెవి, నోరు, స్పర్శ అని చెప్పేసి. ఇవి ఏం చేస్తున్నాయి, కళ్ళేమో మనకు చూసే శక్తిని, నోరేమో తిని రుచి తెలిపే శక్తిని, మాట్లాడే శక్తిని, ముక్కు వాసన, మరి చెవు శబ్దం, తర్వాత చర్మం ఉందంటే స్పర్శ జ్ఞానం, ఇవన్నీ కూడా ఇస్తున్నాయి. వీటన్నిటి వల్లే మనకు అన్ని అనుభూతులు కలుగుతున్నాయి. ఏదైనా మంచి చూస్తే కావాలని, ఏదైనా మనకు నచ్చింది వింటే వెళ్ళిపోయి వినాలని, నచ్చిన వాసన వస్తే వెళ్ళిపోయి తినాలని, ఇవన్నీ దేని వల్ల కలుగుతున్నాయి? మాత్ర అంటే ఇంద్రియాలు, అంటే ఈ 5 అవయవాలు. ఈ మాత్రా స్పర్శాస్తు, ఈ ఇంద్రియాలు కలిగించేటటువంటి అనుభూతి వల్ల ఇవి కలుగుతున్నాయి కౌంటేయ. అంతేకాని ఇవన్నీ ఏది పర్మనెంట్ కాదు. మన ఇంద్రియాలు మనల్ని ప్రలోభపెట్టి మనకి ఇవన్నీ ఇలా అనిపిస్తున్నాయి, ఓ ఇది కష్టము, ఇది సుఖము, ఇదంతా అని చెప్పి. ఇదంతా కూడా కాదు. ఇదంతా మనము అర్థం చేసుకోవాల్సింది. ఎవరు ఎక్కడికి ఈ శరీరం పోయినా మనిషి ఈ సుఖ దుఃఖాలు అనేవి మనం ఆ రకంగా ఇంద్రియాల వలన మనం ఊహించుకుంటున్నాం అన్నమాట. సో సుఖ దుఃఖాలు తాత్కాలికంగా కలగటం, కాలక్రమంలో అవి పోవటం. చలికాలం ఎండాకాలం ఎలా అయితే వచ్చిపోతాయో అలాంటివి అవి నిత్యము వస్తూ పోతూ ఉంటాయి. కలత చెందకుండా వాటిని ఓర్చుకోవటం మనిషి తప్పకుండా నేర్చుకోవాలి. అవి ఇంద్రియానుభూతి వలన కలుగుతాయి. ఇంద్రియానుభూతి వల్ల మనకి ఫీలింగ్స్ అన్నీ, ఇది సుఖంగా ఉంది, ఏదైనా మన స్పర్శకు బాగా ఉంది, ఇప్పుడు మెత్తటి పరుపు చూస్తే ఇది సుఖంగా ఉంది. దేనికి? మన చర్మం ఆ స్పర్శ జ్ఞానం ఇచ్చి మనల్ని అనుభూతిలో పడేస్తోంది అన్నమాట. ఆ ప్రలోభంలో మనం దానిని జయించగలిగే స్థితికి చేరుకోవాలి. ముందు అవన్నీ క్లియర్గా చెప్తాను, ఇప్పుడే అంత డీటెయిల్ అక్కర్లేదు. బట్ ఇంద్రియ అనుభూతి వల్ల మనం ఈ ఫీలింగ్స్ అన్నీ పెట్టుకుంటున్నాం. ఈ సుఖ దుఃఖాలు అనేవి ఏది కూడా నిత్యం కాదు. ఇంద్రియానుభూతి వల్ల మనకు టూ మచ్గా ఫీలింగ్స్ వచ్చేస్తూ ఉంటాయి, కానీ అవి వస్తూ పోతూ ఉండేవి, ఎప్పుడు నిత్యంగా ఉండేవి కాదు. ఈ సుఖ దుఃఖాలు కేవలం ఇంద్రియానుభూతి వలన మనం అలా ఫీల్ అవుతున్నాము. కాబట్టి తాం స్థితి క్షస్వ భారత, మనిషి వీటిని కలత చెందకుండా వీటిని ఓర్చుకోవటం నేర్చుకోవాలి. न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूय अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे. సో न जायते म्रियते అంటే ఆత్మకు పుట్టుక కానీ మృత్యువు కానీ లేదు. నాయం భూత్వా భవితావాన భూయ అంటే ఒకప్పుడు ముందు ఉండదు, ఇంతకు ముందు పాస్ట్లో లేదు అని ఏమీ లేదు. భవిష్యత్తులో కానీ ఇంతకు ముందు పాస్ట్లో కానీ ప్రెజెంట్లో కానీ ఎప్పుడు నిత్యంగా ఉన్నది ఆత్మ. సో దీనికి పుట్టుక చావు అనేది లేదు. ఇది ఇక్కడ ఇంపార్టెంట్ పాయింట్. నా జాయతే మ్రియతే, దీనికి పుట్టుక లేదు, చావు లేదు. అది ఒకప్పుడు ఉండటం ఇంకొకప్పుడు లేకపోవటం అనేది లేదు, ఎప్పుడు కూడా ఉంది. అజో నిత్య ఆత్మ యొక్క లక్షణాలు అన్నమాట ఈ శ్లోకంలో చెప్తున్నారు. సో అంటే వీళ్ళంతా పోతారు అంటున్నారు కదా, పోతారు అనడానికి మొదట ఏం చెప్పారు? ఎవరు పోయేది లేదు, శరీరం పోతుంది, ఆత్మ ఎక్కడికి పోదు అని చెప్పారు. ఆ తర్వాత ఇప్పుడు ఆత్మకు దానికి పుట్టుక అనేది లేదు, మరణం అనేది లేదు, ఎప్పుడు ఇంతకు ముందు ఉంది, ఇప్పుడు ఉంది, ముందు ఉంటుంది అని చెప్తూ అజో అంటే పుట్టుక లేనిది, నిత్య ఎప్పటికీ ఉండేది, శాశ్వతం ఎటర్నల్ ఎప్పటికీ ఉండేది, పురాణం పురాతనమైనది, మరి ఎప్పటి నుంచో ఉన్నది. కాబట్టి నా హన్యతే హన్యమానే శరీరే అంటే శరీరం హన్యమానే, శరీరం పోయినప్పటికీ నా హన్యతే ఈ ఆత్మ ఎక్కడికి పోదు అని దీని అర్థం. సో ఆత్మకు పుట్టడం చావటం అనేది లేదు. పుట్టుక నజాయతే మ్రియతే, అది ఒకప్పుడు ఇంకొకప్పుడు లేకపోవటం కూడా లేదు. నాయం భూత్వా భవితావాన భూయ. సో ఇది పాస్ట్లో లేదు, ఫ్యూచర్లో ఉండదు అని అనుకోవద్దు. అప్పుడు ముందు ప్రస్తుతం ఎప్పుడు కూడా ఉంది.
జన్మ అజో అంటే పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. నాహన్యతే హన్యమాని శరీరం నాశనమైన కూడా ఆత్మ ఏమీ నాశనం అవ్వదు అంటూ ఆత్మ యొక్క లక్షణాలను ఇక్కడ మనకు చెప్పారు. ఈ ఆత్మ అనేది మన శరీరంలో ఉంటూ ఇక్కడ మనం చిత్రంలో చూస్తున్నాం. చిన్న బేబీ పెద్దయి, మరి ఇలా పెద్దయి, ఆ తర్వాత చివరికి వృద్ధాప్యంలో ఉంటూ మళ్ళీ ఆ తర్వాత ఇంకొక దేహంలోకి వెళ్ళటం జరుగుతుంది అని మనం ఈ చిత్రంలో ఇక్కడ చూస్తున్నాము. సో ఈ ఆత్మ ఎంత చిన్నది అంటే అందరిలోనూ ఏం చెప్తున్నారంటే భగవంతుడు, ఈ వెంట్రుక అనేది మన వెంట్రుక చివరి భాగంలో టిప్ ఆఫ్ ద వెంట్రుకలో అది 10,000వ వంతు. మన వెంట్రుక చివరి చిన్న ముక్క, చిన్నది ఎంత చిన్నదో దాంట్లో 10,000వ వంతు సైజులో ఈ ఆత్మ ఉంటుంది. సో అది ఆత్మ యొక్క పరిమాణం. సో అలా ఆ ఆత్మ అంత చిన్నది, కానీ అది మన చైతన్యానికి కారణం ఏమిటి అంటే మన ఆత్మ. సో మనం ఈ శరీరం కాదు, ఇది పోతే వేరే శరీరం వస్తుంది మన ఆత్మకు. వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహ్ణాతి నరోపరాణి తథా శరీరాణి విహాయ జీర్ణా అన్యాని సంయాతి నవాని దేహి. సో వాసాంశి జీర్ణాన్ని, మనిషి చిరిగిపోయినటువంటి జీర్ణమైపోయిన బట్టలు గనక వదిలిపెట్టి యథా విహాయ నవాని, కొత్త బట్టలు ఎలా అయితే వేసుకుంటాడో అలాగే ఈ ఆత్మ కూడా శరీరం పోతే ఈ శిథిలమైపోయిన శరీరాన్ని వదిలేసి క్రొత్త శరీరాన్ని, అన్యాని సంయాతి నవాని దేహి క్రొత్త దేహాన్ని తీసుకుంటుంది. సో మనిషి ఎలా అయితే చిరిగిపోయిన పాత బట్టలు మనం వదిలేసి జీర్ణమైపోయిన బట్టలు, కొత్త బట్టలు ఎలా అయితే వేసుకుంటామో, ఆత్మ కూడా ఈ కృషించిన శరీరాలు విహాయ జీర్ణ, అది కృషించిన శరీరాలను వదిలేసి నవాని దేహి కొత్త శరీరాన్ని స్వీకరిస్తుంది అని చెప్తున్నారు అనమాట. సో మన శరీరం శిథిలమైపోతే వేరే దేహంలోకి వెళ్తుంది. మనం బట్టలు పాడైపోతే వేరే బట్టలు కనుక వేసుకున్నట్లు, చిరిగిపోతే అవి తీసేసి కొత్తవి వేసుకున్నట్లుగా ఆత్మ కూడా ఈ శరీరం శిథిలమైన తర్వాత వేరే శరీరంలోకి వెళ్తుంది అని చెప్తున్నారు ఇక్కడ. మరి చిన్న బేబీగా పుట్టి ఇలా పెరిగి పెద్దయి వృద్ధాప్యం వచ్చిన తర్వాత మళ్ళీ ఈ ఆత్మ ఇక్కడ లైట్ రూపంలో మనకు చూపిస్తున్నారు. సో మళ్ళీ ఒక చిన్న బేబీగా ఇలా పుట్టడం, మళ్ళీ ఈ సైకిల్ అన్నమాట ఇలా సాగుతుంది అని ఆ తర్వాత ఈ ఆత్మ కూడా ఈ మానవ జన్మ అనేది 84 లక్షల జీవరాశుల తర్వాత పుట్టిన అన్ని జన్మలు ఎత్తిన తర్వాత చివరికి మానవ జన్మ అనేది వస్తుంది. అందుకే మానవ జన్మ అనేది ఎంతో ఉత్తమమైనది, ఎంతో విలువైనది అని చెప్పేది. ఇక్కడ మనకు చిన్న బొమ్మ రూపంలో చూస్తున్నాం. ఈ 84 లక్షల జీవరాశులు, రకరకాలు నీటిలో ఉండేవి, ఆకాశంలో ఎగిరేవి, 4 కాళ్ళ జంతువులు, ఇవన్నీ అయిపోయిన తర్వాత చివరకు మానవ జన్మ అనేది మనకు ఎలా వస్తుంది అన్నది కూడా ఇక్కడ మనం ఈ చిత్రంలో చూస్తున్నాం అన్నమాట. సో ఇక్కడ మనకు చెప్పేది అది, అంటే ఒక శరీరాన్ని వదిలి ఇంకొక శరీరానికి. ఈ ఆత్మజ్ఞానం అనేది ఈ సెకండ్ చాప్టర్లోనే ఉంది. మిగిలినవన్నీ మనం ఇక్కడ కవర్ చేస్తాము. భగవద్గీత సారాంశం అంతా కూడా సెకండ్ చాప్టర్లో ఉన్నది, కానీ మిగిలిన విషయాలు డీటెయిల్డ్గా మళ్ళీ ముందు చాప్టర్స్లో చూస్తాం. ఆత్మజ్ఞానం ఓన్లీ సెకండ్ చాప్టర్లోనే ఉన్నదన్నమాట, ఆత్మ గురించి చెప్పింది. ఇక్కడ ఒక్కసారి దయచేసి మీరు యూత్ గ్రూప్ ఒక్కసారి హ్యాండ్ రైజ్ చేస్తారమ్మా. యూత్ గ్రూప్ ఎవరున్నారో ఒక్కసారి హ్యాండ్ రైజ్ చేయండి. 1 సెకండ్ అందరూ. సో ఫార్ 12 పీపుల్ హ్యాండ్ రైజ్ చేశారు. ఇంకెవరైనా మీరు ఒకవేళ మీ ల్యాప్టాప్ ఫోన్ దగ్గరలో లేకపోతే ఒకసారి వచ్చి
హ్యాండ్ రైజ్ చేస్తే దయచేసి ఒకసారి హ్యాండ్ రైజ్ చేయండి. యూత్ గ్రూప్ 13, 14 వెరీ గుడ్, 15 వెరీ గుడ్. ఇంకెవరైనా ఉంటే చెప్పండి, ఉంటే హ్యాండ్ రైజ్ చేయండి అమ్మా. 16 వెరీ గుడ్. హరే కృష్ణ. 18 వెరీ గుడ్. 19. ఇంకెవరైనా పక్కన ఎక్కడన్నా ఉన్నారేమో దగ్గరలో, దయచేసి మీ ఫోన్ దగ్గరికి కానీ ల్యాప్టాప్ దగ్గరికి కానీ వచ్చి ఒక్కసారి హ్యాండ్ రైజ్ చేయండి. యూత్ గ్రూప్ వాళ్ళు వెరీ గుడ్. 20, 21 వెరీ గుడ్. 22 వెరీ గుడ్. యూత్ గ్రూప్ ఒక జస్ట్ ఒక 1 minute టైం తీసుకుని దయచేసి వచ్చి కొద్దిగా హ్యాండ్ రైజ్ చేయండి. ఒకవేళ మీకు ఏదైనా హ్యాండ్ రైజింగ్కి ప్రాబ్లం ఉంటే చాట్లో పెట్టండి మీ పేరు అప్పుడు, వారిని యూత్ గ్రూప్ అని చెప్పి మీ పేరు కాకపోయినా యూత్ గ్రూప్ అని ఒకటి పెడితే సరిపోతుంది. ఒకవేళ మీకు హ్యాండ్ రైజ్ చేయటం చేత కాకపోతే యూత్ గ్రూప్లో ఉన్న వాళ్ళు, ఈ క్లాస్లో యూత్ గ్రూప్ కూడా ఉన్నారు, అందుకని అడుగుతున్నాను. యూత్ గ్రూపు ఎవరు అన్నది ఒకసారి ఎంతమంది ఉన్నారన్నది చూద్దాము. హ్యాండ్ తీసేశారు ఎందుకు? హ్యాండ్ లోవర్ చేసుకున్నారు. హ్యాండ్ రైజ్ చేయటం ఎక్కడుందో తెలియకపోతే మీరు పార్టిసిపెంట్స్లోకి వెళ్తే అక్కడ మీకు మోర్లోకి వెళ్తే మీకు హ్యాండ్ రైజ్ ఆప్షన్ అవి కనిపిస్తాయి. కింద 3 చుక్కలు ఉంటాయి కదా, దానిని ప్రెస్ చేస్తే మీకు హ్యాండ్ రైజ్ ఆప్షన్ కనిపిస్తుంది. ఓకే, హరే కృష్ణ. ధన్యవాదాలు. 20 people. ఓకే, సో హ్యాండ్స్ ఇప్పుడు లోవర్ చేసుకోవచ్చు మీరు. ధన్యవాదాలు అందరికీ. కంటిన్యూ చేద్దాము. సో ఇప్పుడు ఏం చెప్తున్నారంటే, ఈ శ్లోకంలో మనం ఆత్మజ్ఞానం గురించి చూస్తున్నాం కదా. నైనం చిందంతి శస్త్రాణి నైనం దహతి పావకః న చైనం క్లేదయంత్యాపో న శోషయతి మారుతః. సో ఈ ఆత్మను నైనం చిందంతి శస్త్రాణి, ఈ ఆత్మ ఎలాంటిది? దీనిని ఏ శస్త్రము, అస్త్రము, ఖడ్గము కూడా దీనిని ముక్కలు చేయలేదు. నైనం దహతి పావకః, పావక అంటే అగ్ని, అంటే ఫైర్, మంట. ఏ అగ్ని కూడా దీనిని దహించలేదు. శరీరం దహించిపోతుందేమో కానీ ఆత్మని ఎవరు కూడా దహించలేరు. నా చైనం క్లేదయంత్యాపో అంటే నీటితో తడపను కూడా తడపలేము. నా శోషయతి మారుతః, గాలితో ఆర్పలేము కూడా, అంటే గాలిలో పెడితే తడిచిపోయినవన్నీ మనం ఆరబెట్టుకోవచ్చు. అలా ఈ ఆత్మను ఆరబెట్టడం అనేది కూడా గాలి చేయలేదు. సో ఏ ఖడ్గము దీనిని ముక్కలు చేయలేదు, ఏ అగ్ని దీనిని దహించలేదు, నీరు దీనిని తడపలేదు, ఏ గాలి కూడా దీనిని ఒకవేళ ఏదో ఆర్పటం ఇది అనుకుంటాము, అది కూడా ఆరబెట్టలేదు అని చెప్తున్నారు. ఈ ఆత్మను ఆయుధాలు ముక్కలు చేయలేవు, అగ్ని కాల్చలేదు, నీరు తడపలేదు, గాలి ఆరిపోయేటట్లు చేయలేదు అని చెప్పి ఈ ఆత్మ యొక్క లక్షణాలను ఇక్కడ చెప్తున్నారు. ఇందాక ఏం చెప్పారు? ముఖ్య లక్షణాలు అజో నిత్య శాశ్వతోయం పురాణం, అంటే పుట్టుకలేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. శరీరం పోయినా కూడా ఆత్మ ఎక్కడికి పోదు అని మనం ఫస్ట్ ఆత్మ యొక్క ముఖ్య లక్షణాలు చూసాం. ఒక శరీరాన్ని వదిలి వేరే శరీరంలోకి వెళ్తుందని చూసాం. ఆ తర్వాత ఇక్కడ ఏం చెప్తున్నారు? ఏది కూడా దీనిని ఏమీ చేయలేవు అని చెప్తున్నారు. ఏది శరీరం ముక్కలు చేయలేదు, కాల్చలేము, తడపలేము, ఏది కూడా చేయలేము. ఆత్మ ఎంత చిన్నది అంటే వెంట్రుక చివరి భాగంలో 10,000వ వంతు దాని సైజ్, అంత చిన్నది, కంటికి కనిపించని సైజ్ అన్నమాట అది. జాతస్య హి ధ్రువో మృత్యు ధ్రువం జన్మామృతస్య చ తస్మాత్ అపరిహార్యేర్థే నత్వం శోచితుమర్హసి. సో పుట్టినవాడికి మరణం తప్పదు, అలాగే మరణించిన వాడికి మళ్ళీ పుట్టడం కూడా తప్పదు. అంతే కదా.
ఒకసారి పుట్టామంటే ఏది గ్యారంటీ? మరణించటం. మరి అలాగే పుట్టిన తర్వాత మరణించటం ఎంత గ్యారంటీయో, మరణించిన వాడు మళ్ళీ పుట్టడం కూడా తప్పదు. కాబట్టి ఈ అనివార్యమైన దానికోసం నువ్వు శోకించవద్దు. తస్మాత్ అపరిహార్యేర్థే, నువ్వు ఈ తప్పనిసరి అయిన దానికోసం నత్వం శోచితుం అర్హసి, నువ్వు శోకించవద్దు, విచారించవద్దు. ఇది జరిగేదే ఎలాగూ. సో పుట్టిన వాళ్ళందరూ ఇదిగో మళ్ళీ ఇక్కడ మనకి చూపిస్తున్నారన్నమాట. సో ఈ మనిషి ఆ తర్వాత చిన్న బేబీగా పుట్టడం, పెరగటం, ఇదంతా మనం చూస్తున్నాం. సో ఇదంతా జరిగేదే. మనము దీనికోసం దుఃఖించకూడదు. సో పుట్టిన తర్వాత మరణం తప్పదు, మరణించిన తర్వాత మళ్ళీ పుట్టుకు కూడా తప్పదు. కాబట్టి ఈ తప్పనిసరి అయిన దానికోసం నువ్వు బాధపడటం అనవసరం, నువ్వు బాధపడొద్దు అని చెప్తున్నారు. దేహి నిత్యమవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోచితుమర్హసి. సో 2.11 నుంచి 2.30 శ్లోక వరకు మొత్తం 20 శ్లోకాస్ ఆల్మోస్ట్ ఆత్మ గురించే చెప్తున్నాయన్నమాట. సో ఇది లాస్ట్ శ్లోక ఆత్మజ్ఞానం గురించి. ఏమిటి అంటే దేహీ నిత్యం అవధ్యోయం దేహే సర్వస్య భారత, అన్ని దేహాలలో ఉండే ఆత్మకు చావు అనేది లేదు. అందువల్ల తస్మాత్ సర్వాణి భూతాన్ని నత్వం శోచితుమర్హసి, అందువల్ల ఈ ప్రాణులన్నిటి గురించి నువ్వు దుఃఖించాల్సిన అవసరం లేదు. సో అన్ని దేహాలలో ఉండేటటువంటి ఈ ఆత్మ అనేది ఉంటుంది, దానికి చావు అనేది లేదు. నిత్యం అవధ్యోయం, అందరి దేహాల్లో ఉండేటటువంటి ఆత్మకు చావు అనేది లేదు. కాబట్టి ఈ అన్ని జీవుల గురించి, ఈ ప్రాణుల గురించి నువ్వు దుఃఖించవలసిన అవసరము లేదు. సో ఆత్మకు చావు లేదు కాబట్టి నువ్వు దుఃఖించవలసిన అవసరం లేదు అని చెప్పి ఈ శ్లోకాలు చెప్తున్నారు. సో భగవద్గీతలో మనం ఏంటంటే ఈ ఆత్మ అనేదానికి చావు లేదు అనేది తెలుసుకున్నాం. ఈ ఆత్మజ్ఞానం అనేది మనము నేర్చుకోవాలి. ఈ విషయాన్ని మనం అర్థం చేసుకోవాలి. ఊరికినే తెలుసుకోవటం కాదు, అది అనుభవపూర్వకంగా అర్థం చేసుకోవాలి అని చెప్తూ ఇక్కడ మనం ఇందాక ఒకటి చూసాము. ఈ ఆత్మ, ఈ దేహం అనేది, ఈ ఆత్మని అర్థం చేసుకోవటం అంటే ఇప్పుడు ఇందాక మనం ఒక పంజరాన్ని చూసాము. ఈ పంజరం ఆత్మ. ఇప్పుడు మన శరీరం లోపల ఆత్మ ఉన్నట్లు పంజరంలో పక్షిని చూపిస్తున్నారు. మనం పంజరాన్ని చక్కగా క్లీన్ చేసి నీట్గా పెట్టుకుని పక్షి విషయం ఆలోచించకపోతే అసలైన పక్షి ఏమవుతుంది? సో ఇక్కడ మనకి ఈవిడ పైనున్న పంజరాన్ని క్లీన్ చేస్తుంది కానీ పక్షిని పట్టించుకోవటం లేదు. అలాగే మన బాడీని శుభ్రంగా ఉంచుకుని భోజనం పెట్టడమే కాదు, మన ఆత్మ సోల్ ఫుడ్ అంటారు. అంటే ఆత్మకు కూడా ఏది మనం ఆహారం ఇవ్వాలి. ఏమిటి అంటే ఆత్మకి ఇచ్చేటటువంటి ఆహారం భగవంతుని మీద భక్తి, భగవన్నామ స్మరణ చేస్తే మనకు ఆ ఆత్మ సాక్షాత్కారం అనేది మనకు సాధ్యపడుతుంది. కాబట్టి హరే నామ భగవంతుడి నామజపం చేస్తే మనకు ఆత్మ సాక్షాత్కారం సాధ్యపడుతుంది అని చెప్పి ఇక్కడ మనకి చెప్తున్నారు. ప్రభుపాద గారు ఆయన ఇచ్చినటువంటి ఒక లెక్చర్లో, ఇది లాస్ ఏంజలస్లో 1969లో ఆయన ఇచ్చిన లెక్చర్లో ఈ మాట కూడా చెప్పారు. ఇంకా వేరే హరే నామ నామైవ కేవలం కలౌ నాస్త్యైవ గతి అన్యదా. ఈ కలియుగంలో వేరే గతి లేదు. హరినామ జపం ఒక్కటే భగవంతుణ్ణి ఆత్మసాక్షాత్కారానికి మార్గము అని చెప్పి ఇక్కడ దీని అర్థం అన్నమాట. హతో వా ప్రాప్స్యసి స్వర్గం. ఇకపోతే ఇక్కడ ఏం చెప్తున్నా, ఇప్పటి వరకు ఆత్మ గురించి చెప్పి ఇప్పుడు స్వధర్మం ఏమిటి, నువ్వు చేయవలసిన కర్మ అంటే ఏదో బ్యాడ్ థింగ్ అనుకుంటాం, అంతే కాదు. కర్మ అంటే అర్థం ఏమిటి అంటే మన డ్యూటీ అని, యాక్షన్ అని అర్థం అనమాట. కర్మ అంటే పని చేయటం, యాక్షన్. సో ఈ కర్మ ఏమిటి, నీ పని ఏమిటి, నీ స్వధర్మం ఏమిటి. స్వధర్మం అంటే నీ బాధ్యత ఏమిటి, నీ డ్యూటీ ఏమిటి, నీ రెస్పాన్సిబిలిటీ ఏమిటి, నీ విధి ఏమిటి, ఇవన్నీ ఒకటే అర్థం. నీ యొక్క
బాధ్యత, స్వధర్మం, నువ్వు చేయవలసిన పని ఏమిటి. ఒక్కొక్కళ్ళకు ఒక్కొక్క బాధ్యత ఉంది. ఒక తల్లిదండ్రులకు పిల్లల్ని చూసే బాధ్యత, పిల్లలకు తల్లిదండ్రులను చూసే బాధ్యత, మరి అలాగే ఒక గురువుకు పాఠాలు చెప్పే బాధ్యత, శిష్యుడికి గురువు చెప్పేది విని గురువుని గౌరవించే బాధ్యత. ఇవన్నీ ఒక్కొక్కళ్ళకు ఒక్కొక్క, రాజుకు ప్రజలను పోషించి ప్రజల మంచి చెడులు, రాజ్యాన్ని సంరక్షించుకునే బాధ్యత, ఇవన్నీ క్షత్రియుడికి ఉన్నాయి. ఇలా అందరికీ కొన్ని ధర్మాలు మన శాస్త్రాలు చెప్పారు ప్రతి ఒక్కళ్ళకు. ఆ స్వధర్మాన్ని అందరూ కూడా పాటించాలి. కాబట్టి ఇక్కడ ఏం చెప్తున్నారు, హతోవా ప్రాప్స్యసి స్వర్గం, నువ్వు పోయావంటే నీకు స్వర్గం వస్తుంది. జిత్వావా భోక్ష్యసే మహీం, బ్రతికున్నావంటే నీకు ఈ మహి, ఈ పెద్ద రాజ్యం, ఈ భూమి, ఈ రాజ్యం అంతా రాజ్యభూమి వస్తుంది, దాన్ని నువ్వు అనుభవించు. తస్మాత్ ఉత్తిష్ట కౌంతేయ, తస్మాత్ కాబట్టి ఉత్తిష్ట లే, కౌంతేయ కుంతిపుత్ర అర్జున, యుద్ధాయ కృత నిశ్చయ, యుద్ధం చేయటానికి కృత నిశ్చయంతో నువ్వు లే అని చెప్పి ఇదంతా చెప్పిన తర్వాత చెప్తున్నారనమాట. నీ స్వధర్మం, నువ్వు క్షత్రియుడివి, నీ ధర్మం ఏమిటి, నువ్వు యుద్ధం చేసి నీ రాజ్యాన్ని నువ్వు సంరక్షించుకోవాలి, అది నీ ధర్మం. నేను చెయ్యను అని చెప్పి నువ్వు అలా పడేస్తావు, నీ స్వధర్మాన్ని ఎలా వదులుకుంటావు. స్వధర్మం అనేది చాలా ముఖ్యం. ఎవరైనా ఎవరి ధర్మాన్ని వాళ్ళు పాటించవలసినదే. నీ ధర్మం నీ రాజ్యాన్ని, నీ ప్రజల్ని సంరక్షించుకోవటం క్షత్రియుడిగా, కాబట్టి నువ్వు అది చెయ్యాలి. సో కుంతిపుత్ర, ఈ ధర్మయుద్ధంలో నువ్వు హతోవా మరణించావో ప్రాప్స్యసి స్వర్గం, నీకు స్వర్గం వస్తుంది. జిత్వావా, ఒకవేళ బతికుంటే నీకు రాజ్యం వస్తుంది. తస్మాత్ కాబట్టి లే కౌంతేయ, యుద్ధం చెయ్యాలనే కృత నిశ్చయంతో లేచి యుద్ధం చెయ్యి అని చెప్పి ఇక్కడ చెప్తున్నారు. ఇంకా ఏం చెప్తున్నారు, బుద్ధియోగం అనేది ఒక విషయం. ఇవన్నీ ఈ బుద్ధియోగము, స్వధర్మం, ఇవన్నీ ముందు ముందు మళ్ళీ మనం క్లియర్గా చూస్తాము. ఇక్కడ క్లుప్తంగా చెప్తున్నారు ఈ చాప్టర్లో. ఇది 39th శ్లోకా నుంచి 53rd శ్లోకా వరకు బుద్ధియోగం గురించి చెప్పడం జరిగింది. అలాగే ఈ కర్మ స్వధర్మాల గురించి కూడా 31 నుంచి 38 ఒక 7 శ్లోకాస్లో చెప్పారు. ఇందులో కూడా ఆల్మోస్ట్ 14 శ్లోకాస్లో బుద్ధియోగం చెప్పారు. ఏది, ఏషా తేభి హితా సాంఖ్యే బుద్ధిర్యోగే త్విమాం శృణు బుద్ధ్యా యుక్తో యయా పార్థ కర్మబంధం ప్రహాస్యసి. సో ఇప్పటి వరకు ఈ జ్ఞానాన్ని నేను సాంఖ్యయోగం అంటే ఆత్మతత్వం ద్వారా నీకు వివరించాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపంలో, అంటే బుద్ధియోగం అంటే ఏమిటి అంటే ఏదైనా పని చేసినప్పుడు ఆ పని యొక్క రిజల్ట్ మీద మనం టూ మచ్ అటాచ్మెంట్ పెట్టుకోకుండా ఉండటము. అంటే ఒక పని చేస్తాం, అది సక్సెస్ఫుల్ అవ్వాలని చేస్తాం ఏ పని చేసినా, కానీ మనం ఆ పని యొక్క రిజల్ట్ ఒకటి వస్తుంది కదా. ఇప్పుడు యుద్ధం చేస్తాము, ఉదాహరణకు అర్జునుడు ఇక్కడ యుద్ధం చేస్తాడు, గెలవాలనే చేస్తాడు చేస్తే గనక. కానీ ఒకవేళ ఓడిపోయినప్పుడు దుఃఖించి విపరీతంగా బాధపడిపోకుండా ఉండాలి. అలాగే గెలిచినప్పుడు చాలా అతి ఆనందంతో నా సామర్థ్యం వల్లే గెలిచాను అని బాగా అహంకారంతో మనిషి నిండిపోకుండా కూడా ఉండాలి. ఈ రెండు విషయాల్లో మనం అంటే ఆ అటాచ్మెంట్, అది రిజల్ట్ మీద ఉంచుకోకూడదు, ఆ ప్రతిఫలం మీద అంత ఆసక్తి ఉంచుకోకూడదు. ఆసక్తి అంటే ఆసక్తి లేకుండా ఎలా ఉంటుంది, అది ఆసక్తి కోసమే కదా ఈ పని చేస్తున్నాము అని అనుకోవద్దు. అక్కడ స్లైట్ డిఫరెన్స్ ఉందన్నమాట. పని మొదలు పెట్టినప్పుడు పని దిగ్విజయంగా జరగాలి అని ఎవరిమైనా మొదలు పెడతాం, అది తప్పు కాదు. ఏది వద్దు అంటున్నారు అంటే ఆ పని అయిపోయిన తర్వాత దాన్ని వలన విజయం రానివ్వండి, లేదంటే ఫెయిల్యూర్ రానివ్వండి, మీరు టూ మచ్గా ఎఫెక్ట్ అవ్వవద్దు అని చెప్పి దీని అర్థం అన్నమాట. ఎందుకు అంటే ఇది మన పూర్తి ప్రయత్నంతో చేశాము, బాగా చేయాలి, అది సఫలం అవ్వాలని. సఫలం అయింది అంటే ఎగిరిపోకుండా ఇది నా యొక్క ప్రభావమే అనేటటువంటి అహంకారంతో విపరీతంగా ఉండకుండా, అదే ఫెయిల్ అయితే విపరీతంగా దుఃఖించకుండా, ఏదైనా సరే భగవత్ ప్రసాదం అనేటటువంటి ఒక మనస్తత్వాన్ని అలవర్చుకోవటమే బుద్ధియోగము. సో ప్రతిఫలాపేక్ష లేని అంటే ఆ వచ్చేటటువంటి ఫలం మీద టూ మచ్ అపేక్ష అంటే అటాచ్మెంట్ లేకుండా ఉండేటటువంటి కర్మ ఎవరైతే పని ఎవరైతే ఈ రకంగా చేయగలుగుతారో అది బుద్ధియోగం. అదేమిటో నీకు విశదీకరిస్తాను,
పార్థ, ఇలాంటి అవగాహనతో గనక నువ్వు పనిచేస్తే అన్ని కర్మబంధాల నుంచి నువ్వు విముక్తి పొందుతావు అని చెప్తున్నారు. ఇక్కడ ఇది ఇంపార్టెంట్ పాయింట్ ఏమిటి అంటే, ఏదైనా పని చేసినప్పుడు ఆ పని వల్ల వచ్చే రిజల్ట్ మీద టూ మచ్గా అటాచ్మెంట్ పెట్టేసుకుంటే మనం ఏది అది కావాలి అని ఆసక్తి, అంటే అది అవ్వలేదు అనేటటువంటి దుఃఖం కానీ, లేదంటే అయిన తర్వాత ఇది నేనే చేశాను అనేటటువంటి అహంకారము, ఆ గర్వము కానీ, ఇటువంటిది ఏది పెట్టుకున్న వెంటనే ఏం జరుగుతుంది అంటే మనకి ఆ కర్మ ఫలాలు అటాచ్ అయిపోతే వెంటనే దానిని బట్టి మనకు మళ్ళీ నెక్స్ట్ జన్మ అనేది వస్తుంది. కాబట్టి ఈ నెక్స్ట్ జన్మ అనేది రాకుండా విముక్తి మోక్షము పొందాలి అంటే మనము ఈ రకమైనటువంటి భావంతో కర్మను వనరించాలి. ఏ రకమైన భావం? ఆ ఫలితం మీద టూ మచ్ అటాచ్మెంట్ పెట్టుకోకుండా ఉండటము. అందుకని దీనిని బుద్ధి యోగము అంటారు. ఎందుకు? మోక్షానికి మార్గం చూపించేది కాబట్టి దీనిని బుద్ధి యోగము. ఎందుకు అంటే ఆ కర్మ ఫలితాలు మనకి ఎప్పుడైతే అంటుకోవో మనకు మళ్ళీ వచ్చే జన్మ అనేది ఉండకుండా మనకి మోక్షం అనేది, ఈ జనన మరణ చక్రం నుంచి మోక్షం వస్తుంది. ఇదంతా మీకు బ్రీఫ్గా చెప్తున్నాను. దీని గురించి ఇంకా వివరంగా చూస్తాం కాబట్టి ఈ కాన్సెప్ట్ జస్ట్ తెలుసుకోండి. ముందు ఇంకా వివరంగా చూడొచ్చు. ఐ నో దేర్ ఇస్ ఎ లాట్, ఎంతో ప్యాక్ చేశారు భగవద్గీత సారాంశం అంతా ఇందులో. కాబట్టి కొంచెం ఎక్కువ విషయాలు తెలుసుకోవటం వల్ల మీకు ఏదైనా కన్ఫ్యూజన్ వచ్చినా ఏమీ వరి వద్దు. ఇదంతా మళ్ళీ మనం ఎక్సెప్ట్ ఫర్ ఆత్మజ్ఞానం, మిగిలిన ఈ విషయాలన్నీ మళ్ళీ మనం వివరంగా చూస్తాం. ఆత్మజ్ఞానం మాత్రం ఈ ఒక్క చాప్టర్లో ఉంటుంది. నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. కాబట్టి ఈ కర్మయోగాన్ని ప్రారంభించి పూర్తి చేయలేకపోయినా కూడా వృధా పోద్దు. మనం ఇవన్నీ వింటూ బాబోయ్ ఈ మోక్షం అనేది మనకి వస్తుందా, ఈ రకంగా ఉండగలమా, మనం ఈ రకంగా ప్రతిఫలం మీద ఆసక్తి లేకుండా ఉండగలమా అని మనకు ఒక డౌట్ వస్తుంది. ఇదంతా ఒక రోజులో జరిగేది కాదు. ప్రయత్నం, ప్రాక్టీస్, సాధన ఉండాలి స్లోగా. అది ఏం చెప్తున్నారు, ఈ రకమైన మార్గంలో మనం ప్రారంభించి ఉన్నట్లయితే మనం పూర్తిగా సక్సెస్ అవ్వకపోయినా వృధా పోదు, దాంట్లో దోషమేమి లేదు. ఈ స్వల్పమప్యస్య ధర్మస్య, కొంచెమైనా ఈ మార్గాన్ని ఆచరిస్తే త్రాయతే మహతో భయాత్, ఎంతో భయాన్నించి మనని, దారుణమైన భయం నుంచి మనల్ని కాపాడుతుంది ఈ మార్గము అని చెప్తున్నారంటే మనకు ఇది ఉపయోగకరమే, మనకిది పుణ్యకారణమే అని చెప్తున్నారు. ఇందులో కంప్లీట్గా సక్సెస్ అవ్వకపోయినా మనం ఈ మార్గంలో ఉండటానికి ప్రయత్నించి ఆ ప్రయత్నంలో ఉంటే అని ఇక్కడ గజేంద్ర మోక్షం చూపిస్తున్నారు ఈ చిత్రంలో. ఆయన కాలు మొసలి నోట్లో ఇరుక్కున్నప్పుడు చివరకు భగవంతుని ప్రార్థిస్తే ఆయన వచ్చి ఆయనకు మోక్షాన్ని కలిగించినటువంటి వృత్తాంతం ఇక్కడ చూస్తున్నాం అన్నమాట. అంటే కంప్లీట్ శరణాగతి ఎప్పుడైతే వస్తుందో అప్పుడు మనకు ఆ మోక్ష మార్గం వస్తుంది. సో ఏదైనా పని చేసినప్పుడు నేను చేశాను అనేటటువంటి ఆ ఫీలింగ్ కాకుండా ఇది భగవత్ ప్రసాదము అనేటటువంటి ఒక మనస్తత్వాన్ని మనం అలవర్చుకోవటానికి, అది భక్తి ఉంటే, భగవంతుడి మీద ప్రేమ, విశ్వాసము అనేది ఉంటే అది డెవలప్ అవుతుంది. వ్యవసాయాత్మికా బుద్ధి ఏకేహ కురు నందన బహుశాఖా హి అనంతాశ్చ బుద్ధియో వ్యవసాయినాం. సో భక్తి మార్గంలో నిశ్చయంగా ఉన్న వాళ్ళకే బుద్ధి స్థిరంగా ఉంటుంది. వాళ్ళ లక్ష్యం ఒక్కటే, ఏమిటి? భగవంతుని చేరుకోవాలి. మోక్ష సాధనే ఈ మానవ జన్మ యొక్క లక్ష్యం. సో అది మనం మర్చిపోకూడదు. ఎన్నో జన్మల తర్వాత వచ్చే ఈ మానవ జన్మ అత్యంత దుర్లభమైనది. అది వచ్చిన తర్వాత దాని యొక్క పర్పస్ ఏమిటి? మానవ జన్మతోనే సాధారణంగా మోక్ష సాధన సాధ్యపడుతుంది, వేరే జన్మల్లో బహు అరుదు. కాబట్టి మానవ జన్మ వచ్చినందుకు మనం ఈ అవకాశాన్ని ఉపయోగించుకుని మోక్ష సాధనకు ప్రయత్నించాలి అని చెప్తున్నారు. భక్తి మార్గంలో నిశ్చయాత్మకమైన వారి బుద్ధి స్థిరంగా ఉంటుంది. సో భక్తి ఉంటే మనము ఆ మార్గంలో స్థిరపరచుకోవచ్చు.
వాళ్ళ లక్ష్యం ఒకటే, మోక్షం కాబట్టి. సో స్థిర సంకల్పన బహుశాఖాహి అనంతాశ్చ, ఎన్నో రకాల బుద్ధయో వ్యవసాయనం, ఈ బుద్ధి రకరకాల మార్గాల్లో వెళ్ళిపోతూ ఉంటే ఈ ఆలోచనలు మరి స్థిర సంకల్పం లేకుండా ఉన్న వాళ్లకు ఆలోచనలు రకరకాల మార్గాల్లో వెళ్ళిపోతూ ఉంటాయి అని చెప్తున్నారు. ఇక్కడ అర్జునుడు ద్రోణుడు చిన్నప్పుడు ఆయన ఒక పక్షి బొమ్మను పెట్టి ఆ పక్షి కన్ను మీద ఎవరు కొట్టగలరు అని ఆయన పిల్లలందరినీ చేర్చి అడిగినప్పుడు అందరూ ఏం కనిపిస్తోందంటే చెట్లు పుట్టలు పర్వతాలు పక్షి అన్నీ కనపడుతోందని చాలామంది చెప్తారు. కొందరు పక్షి ఒక్కటే కనపడుతుంది అంటారు, కానీ అర్జునుడు మాత్రం పక్షి కన్ను తప్ప వేరే ఏది కనపడట్లేదు అని చెప్పినప్పుడు అర్జునుడిని బాణం వదలమని చెప్తారు, అది తగులుతుంది. సో దేని మీద మనకు దృష్టి ఉంటుందో నిజంగా అంత కాన్సన్ట్రేషన్తో అప్పుడే దానిని సాధించగలము అని ఇక్కడ ఈ స్టోరీలో మనం అర్థం చేసుకోవాలి. సో అలాగే భగవంతుడి మీద ఆ నిశ్చయాత్మకమైనటువంటి దృష్టి భక్తి ఉంటేనే మనకి మోక్ష సాధన కూడా సాధ్యపడుతుంది. యదా సంహరతే చాయం కూర్మోంగానీవ సర్వశః ఇంద్రియాణీంద్రియార్థేభ్య తస్య ప్రజ్ఞా ప్రతిష్ఠిత. సో తాబేలు ఎలా అయితే అవయవాలన్నీ లోపలికి ఆ చిప్పలోకి ముడిచేసుకుంటుందో అలాగే మనం ఏం చేయాలి, ఈ ఇంద్రియాలన్నిటిని నుంచి కూడా ఈ విషయ సుఖాల నుండి ఈ ఇంద్రియాలను మళ్లించగలగాలి. ఇంద్రియాలన్నీ కూడా ఈ భౌతిక ప్రపంచంలో కనపడే ఈ భౌతిక సుఖాల కోసం మనల్ని ప్రలోభ పెడుతూ ఉంటాయి. అది కావాలి ఇది కావాలి, ఎంతసేపు ఇది తినాలి అది తినాలి, అది సంపాదించాలి ఇది సంపాదించాలి అని ఈ భౌతిక ప్రలోభాలకు గురి చేసేటటువంటి ఇంద్రియాలను మనం ఎప్పుడైతే వెనక్కి లాగి నియంత్రించి కంట్రోల్ చేసుకోగలమో అప్పుడు స్థితప్రజ్ఞులు అవుతారు. ఇక్కడ స్థితప్రజ్ఞుడు అంటే ఏమిటి అంటే అన్ని సమయాల్లోనూ బ్యాలెన్స్డ్గా ఉండగలిగిన వాడు స్థితప్రజ్ఞుడు. అది ఇంకా క్లియర్గా చూస్తామన్నమాట స్థితప్రజ్ఞుడు అంటే ఏమిటి అన్నది. అలా ఈ తాబేలు బయటకు అవయవాలన్నీ లోపలికి ఎలా తీసేసుకుంటుందో అనవసరం అనుకున్నప్పుడు, అలాగే మనం ఇంద్రియాలన్నీ బయటకు చూస్తూ ఉన్నా వాటిని ఎఫెక్ట్ అవ్వకుండా లోపలికి దృష్టిని గనక బయట ప్రపంచంలో ఉన్న సుఖాల మీద కాకుండా అంతర్గతంగా ఉన్న పరమాత్మ మీదకి దృష్టిని మళ్లించగలిగినప్పుడు, అంటే ఈ ప్రలోభాలకి చిక్కుకోకుండా ముందు ప్రాక్టీస్ చేయాలి, సాధనలో ఉండాలి. అలాంటి వాళ్ళు బ్యాలెన్స్డ్గా ఉండేవాళ్ళు స్థితప్రజ్ఞులు. ఇంకా స్థితప్రజ్ఞుడు అంటే ఏమిటి, ధ్యాయతో విషయాన్ పుంస సంగస్తేషూపజాయతే సంగాత్ సంజాయతే మమాత్ క్రోధోభిజాయతే. సో ఇక్కడ చెప్తున్నారనమాట ఈ విషయ సుఖాలంటే ఎలాంటివి అనేది మనకు క్లియర్గా చెప్తున్నారు. ఈ ఏ ధ్యాయతో విషయాన్ పుంస, ఈ కనపడే భౌతిక ప్రపంచంలో ఈ ప్రలోభాలన్నీ మనం వాటి గురించి ఆలోచిస్తూ ఉంటాం. ఉదాహరణకి ఏదైనా చూస్తాం, బజార్ వెళ్తే అది చాలా బాగుంది చాలా బాగుంది అని దాని గురించి ఆలోచిస్తూ ఉంటాం నచ్చితే. సంగస్తేషూపజాయతే, అప్పుడేం జరుగుతుంది, అలా ఆలోచించిన కొద్దికి దాంతో అటాచ్మెంట్ పెరిగిపోతుంది. అది కావాలి, అది ఆలోచించిన కొద్దికి దాని మీద ఇంట్రెస్ట్ పెరిగిపోతుంది. సంగాత్ సంజాయతే కామ, ఎప్పుడైతే ఆ ఇంట్రెస్ట్ పెరిగిపోతుందో వెంటనే మనకు కోరిక కలుగుతుంది, ఏమని, అది కొనుక్కోవాలి అని. కామాత్ క్రోధోభిజాయతే, ఆ కామం ఆ కోరిక కలిగినప్పుడు కోరికలోంచి ఏమొస్తుంది, క్రోధోభిజాయతే, కోపం కూడా పుడుతుంది. ఎందుకు, మనకు కొనుక్కోవాలని విపరీతంగా ఉంది, మన దగ్గర ఒక 100 రూపాయలే ఉన్నాయి, అది 200 రూపాయలు కొనుక్కోలేకపోతున్నాం అనేటువంటి ఒకలాంటి చిరాకు, ఆందోళన, కోపము, ఇలాంటివన్నీ వస్తాయన్నమాట. సో ఎప్పుడూ ఇంద్రియ విషయాలు ఆలోచించే వాళ్లకు వాటి మీద ఆసక్తి పెరుగుతుంది, ఆసక్తి వల్ల కోరిక పెరుగుతుంది, కోరిక వల్ల కోపం పెరుగుతుంది అని చెప్పి ఇక్కడ చెప్తున్నారు. అలాగే మనం చెప్పేది చిన్నది, ఇలాంటి రకరకాల ఎగ్జాంపుల్స్ మనం ఈ చిత్రంలో చూస్తున్నాం. ఆ కోరిక కలిగితే దానివల్ల ఎలా కోపం పెరుగుతుంది అనేది. సో కోపం పెరుగుతుంది, క్రోధోద్భవతి సమ్మోహ, క్రోధాద్భవతి సమ్మోహ, సమ్మోహాత్ స్మృతి విభ్రమః, స్మృతిభ్రంశాత్ బుద్ధినాశో, బుద్ధినాశాత్ ప్రణశ్యతి. సో క్రోధంలో నుంచి ఏమొస్తుంది, సమ్మోహం అంటే అవివేకం, ఒకలాంటి అంటే చూడండి, పిచ్చి కోపం వస్తే
ఆలోచన సరిగ్గా ఏం మాట్లాడుతున్నామో తెలియదు, రీజనింగ్ కెపాసిటీ కూడా కోల్పోతాం. అలాంటి కోపం వచ్చిన చూస్తూ ఉంటాం మనం, మనకి కానీ ఎదుటి వాళ్ళకి కానీ. సో కోపం ఎప్పుడూ కూడా వివేకాన్ని అణిచిపారేస్తుంది అనమాట. ఆ కోపంలో సరైన ఆలోచన ఉండదు, ఏమంటున్నామో తెలియదు, ఎలా ప్రవర్తిస్తున్నామో తెలియదు. కాబట్టి సమ్మోహం అంటే అక్కడ అది అర్థం. అంటే ఆ కోపంతో పిచ్చి పట్టింది అనే మాట కూడా వింటూ ఉంటాం. సో ఆ కోపంతో బుద్ధి అనేది పోయి ఆ మోహంలో పడిపోతాం. సమ్మోహాత్ స్మృతి విభ్రమ. ఆ మోహంలో పడిపోయినప్పుడు స్మృతి పోతుంది, అంటే ఏం చేస్తున్నామో కూడా తెలియని పరిస్థితిలో వచ్చేస్తాం. స్మృతి భ్రంశాత్ బుద్ధినాశం. అలాంటి పరిస్థితుల్లో ఆ స్మృతి పోయి వివేకం కూడా పోతుంది. బుద్ధినాశాత్ ప్రణశ్యతి. బుద్ధి పోయిన తర్వాత మనిషే నాశనం అవుతాడు. మరి అంతే కదా. ఆ పిచ్చి కోపం అంటారు. ఆ కోపం వచ్చినప్పుడు ఆ మోహంలో, ఆ భ్రాంతిలో పడిపోతాం. దాంతో ఏమంటున్నామో తెలియదు, ఏం చేస్తున్నామో తెలియదు, ఎలా ప్రవర్తిస్తున్నామో కూడా తెలియనంత కోపం వచ్చినప్పుడు బుద్ధి కూడా, వివేకం అనేది కూడా కోల్పోతారు. వివేకం పోతే ఇక మనిషే పోయినట్టు లెక్క అని చెప్పి ఇక్కడ చెప్తున్నారు. సో కోపం మూలంగా అవివేకం కలుగుతుంది. అవివేకం వల్ల మరుపు వల్ల బుద్ధినాశనం అవటం, బుద్ధినాశనం వల్ల మనిషే తానే నశించటం జరుగుతుంది. ఇక్కడ ఉదాహరణగా ఒక చిత్రం చూపిస్తున్నారు. ఈ రియాక్షన్స్ డెవలప్ అయ్యి ఎంత అవివేకంగా మనిషి ప్రవర్తించగలడు అని. అపూర్వమాణం అచలా ప్రతిష్టం సముద్రమాపా ప్రవిశంతి తద్వత్ కామాయం ప్రవిశంతి సర్వే శాంతిమాప్నోతి న కామకామీ. సో అపూర్వమానం అచల ప్రతిష్టం. సో నిరంతరం నిండుతూ ఉన్నప్పటికీ కూడా సముద్రం అచలం, చలించకుండా, కదలకుండా ఎలా అయితే ఉంటాయో ఈ నదీ జలాలు ఎప్పుడు ప్రవహిస్తూనే ఉంటాయి కదా సముద్రంలోకి. అయినప్పటికీ కూడా సముద్రం అన్నీ తనలో అబ్జార్బ్ చేసేసుకుంటూ ఉంటుంది అన్నిటినీ. అలాగే ఎవరైతే ఈ కోరికలన్నీ అణిచేసుకోగలుగుతారో వాడు శాంతిని పొందుతాడు. తద్వత్ కామాయ ప్రవిశంతి సర్వే సశాంతిమాప్నోతి నకామకామి. ఈ కోరికలు లేనివాడే ఈ శాంతి అనేది పొందగలుగుతారు. ఎవరైతే ఇవన్నీ అణుచుకోగలుగుతారో, ఈ కామాలన్నీ కూడా, ఈ కోరికలన్నిటినీ లోపల అణుచుకోగలిగిన నాడు శాంతిని పొందుతారు. భౌతిక సుఖాలకు బానిస అయిన వాడికి మోక్షం అనేది లేదు అని చెప్పి చెప్తున్నారన్నమాట. సో ఈ భౌతిక సుఖాలు ఒకదాని తర్వాత ఒకటి, పోనీ ఒకటి కోరుకుంటాం, అది వస్తే ఏమైనా హ్యాపీగా ఉంటామా? ఇవాళ ఫోన్ కావాలనుకుంటాం, వస్తుంది, బాగానే ఉంది, అది ఏమన్నా మన ఎప్పుడు హ్యాపీగా ఉంచుతుందా? రేపు మళ్ళీ కారు కావాలనుకుంటాం, కారు కొనుక్కుంటాం, ఏమైనా హ్యాపీగా ఉంటామా? ఇంకా మళ్ళీ మర్నాడు పెద్ద ఇల్లు కట్టుకోవాలి, ఇంకేదో కావాలి. సో ఈ కోరికలకు బానిస అయితే ఇంకా మోక్షం అనేది లేదు. ఎవరైతే ఈ కోరికలు, ఎవరిలో ఈ కామాలన్నీ లీనమై అణిగిపోతాయో వాళ్ళు సశాంతి మాప్నోతి నకామకామి. కోరికలు లేనప్పుడే ఆ శాంతి అనేది పొందగలుగుతారు, అణుచుకోగలిగినప్పుడు కోరికలు. ఏషా బ్రాహ్మీ స్థితి పాఠ నైనాం ప్రాప్య విముహ్యతి స్థిత్వాస్యాం అంతకాలేపి బ్రహ్మ నిర్వాణమృచ్చతి. సో ఇక్కడ ఏం చెప్తున్నారు? అర్జున, ఇలా బ్రహ్మజ్ఞానం పొందిన వాడి దృష్టి మళ్ళీ ప్రపంచ విషయాల మీదకు మళ్ళదు. ఎవరైతే ఈ రకంగా ఈ బ్యాలెన్స్డ్గా స్థితప్రజ్ఞత తెచ్చుకోగలుగుతారో, కోరికలను అణుచుకుని ఉండగలుగుతారో, ఆ అంతర్దృష్టి తెచ్చుకుంటారో, బాహ్య కోరికలు ఈ ప్రలోభాల నుంచి తాబేలు గనక అవయవాలను లోపల పెట్టుకున్నట్టు ఈ ఇంద్రియాలన్నిటినీ కూడా నియంత్రించి అవి ప్రలోభ పెడుతున్నా వాటికి ఎఫెక్ట్ అవ్వకుండా ఎవరైతే అలా స్థితప్రజ్ఞ తెచ్చుకుంటారో అది బ్రహ్మజ్ఞాన స్థితి. అలా పొందిన వాడి అలాంటి జ్ఞానం ఎవరైతే తెచ్చుకుంటారో మళ్ళీ ఈ ప్రపంచ విషయాల మీదకు వాళ్లకు బుద్ధి పోదు. మరణ సమయంలో కూడా ఈ వివేకంతో ఎవరైతే స్థిరంగా ఉంటారో స్థిత్వాస్యాం అంతకాలేపి, అంతకాలంలో మరణ సమయంలో ఈ స్థితిలో ఈ స్థితిలో ఎవరైతే స్థిరంగా ఇలాంటి వివేకంలో ఉంటారో వాళ్ళు జనన మరణ చక్రం నుంచి విముక్తి పొంది ఆ భగవంతుని దివ్యధామాన్ని చేరుకుంటారు అని చెప్పి చెప్తున్నారన్నమాట.
సో ఇలా బ్రహ్మజ్ఞానం పొందిన వాడి దృష్టి ప్రపంచ విషయాల మీదకు మళ్ళీ మళ్ళదు. మరణ సమయంలో కూడా ఈ వివేకంతో స్థిరంగా ఉన్న వ్యక్తి జనన మరణ చక్రం నుంచి విముక్తి పొంది భగవంతుని దివ్యధామాన్ని చేరుకుంటారు. సో ఈ కలియుగ ధర్మం ఏమిటి? మనకు భగవంతుడి మీద భక్తి విశ్వాసాలు పెంచుకోవాలి అనుకున్నప్పుడు మనం కలియుగంలో ఒకటే మార్గం ఉన్నది, భగవన్నామ జపము. అది ఇక్కడ చూపిస్తున్నారనమాట. నామజపం కలియుగ ధర్మం ఏమిటి అంటే నామజపం. ఇంకా మనం ఇక్కడ నేర్చుకున్నది ఏమిటి అంటే మనం ఈ శరీరం కాదు, మనము వీఆర్ స్పిరిట్ సోల్స్, అంటే మనం ఆత్మ. తర్వాత ఇంకోటి ఏంటి, ఆగమాపాయనో నిత్య శీతోష్ణ సుఖదుఖత మాత్రా స్పర్శాస్తు కౌంటేయ. ఈ ఇంద్రియాల వల్ల మనం ఇదేదో సుఖపడుతున్నాము దుఃఖపడుతున్నాము అనుకుంటూ ఉంటాం. ఇవన్నీ ఇంద్రియ ప్రలోభాలు. ఈ సుఖదుఖాలు ఏది కూడా నిత్యంగా ఉండవు. ఈరోజు సుఖం అనుకుంటాం, రేపు ఇంకేదో వచ్చి దుఃఖం అనుకుంటాం. వస్తూ పోతూ ఉంటాయి. ఋతువులు గనక చలికాలం ఎండాకాలం వచ్చిపోయినట్లు ఇవి వస్తూ పోతూ ఉండేవే సుఖదుఖాలు అనేది రెండో విషయం మనం నేర్చుకున్నది. తర్వాత మూడవది భగవంతుణ్ణి శరణు చొచ్చాలి. నాలుగవది మనం ఇప్పుడు కూడా భగవన్నామాన్ని స్మరిస్తే మనకు ఈ భక్తి మార్గంలో పడే అవకాశం ఉంటుంది. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇది షోడశకం నామనం కలికల్మషనాశకం నాతః పరతరోపాయ సర్వవేదేషు దృశ్యతే. సో ఈ సకల వేదాలన్నీ వెతికినా సరే ఈ కలియుగ విషపూరిత ప్రభావాలను రూపుమాపటానికి ఈ 16 పేర్లు కలిగిన హరే కృష్ణ మహామంత్ర జపం కంటే తరోపాయం కనరాదు అని కలిసంతరణ ఉపనిషత్తులో ఉన్నదని ఇక్కడ చెప్తున్నారు. సో మనం ఈ కలియుగంలో భగవన్నామ స్మరణే మనకు ఆత్మసాక్షాత్కారానికి మార్గం అని చెప్తున్నారు. సో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇంతటితో మనకి ఈ చాప్టర్ పూర్తయింది. సో వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో